బ్రూక్సిజం, చిన్నపిల్లల్లో గ్రైండింగ్ టీత్, అంటే నైట్ నిద్రపోయినప్పుడు నములుతూ ఉంటారు పళ్ళు. ఇది ఎందుకు అంటే సప్రెస్డ్ యాంగర్. పిల్లలు స్కూల్లో పేరెంట్స్ దగ్గర, స్ట్రిక్ట్ గా ఉన్న వాళ్ళ దగ్గర వాళ్ళ కోపాన్ని ప్రదర్శించలేక వాళ్ళకి అన్కాన్షియస్ గా నిద్రలో ఈ పళ్ళు అనేది జనరల్లీ నములుతూ ఉంటారు. ఇది గమనించండి, మీరు ఎవరైతే యాంగర్ ఇష్యూస్ తో బాధపడుతుంటారో వాళ్ళకి టీత్ గ్రైండింగ్ అనేది కనబడుతూ ఉంటుంది.